Hi viewers, I am Dr. Ranadheer, Neuro Physician from Lotus Hospital, Khammam. ఈరోజు మనం మాట్లాడుకునేది స్నోరింగ్, గురక ఎవరిలో వస్తుంది, ఎలా ట్రీట్ చేయొచ్చు, మనం ఎలాంటి లక్షణాలు ఉంటాయి, ఇది ప్రమాదమా, జీవితానికి ఇబ్బంది పెట్టే లక్షణమా, దీని గురించి మనం ఈరోజు డిస్కస్ చేస్తున్నాం. గురక బేసిక్గా మనం ఒబెసిటీ పీపుల్లో అంటే స్థూలకాయం ఉన్న వాళ్ళలో ఎక్కువగా చూస్తూ ఉంటాం. వీళ్ళతో పాటు మెడ యొక్క డయామీటర్ ఎక్కువ ఉన్న వాళ్ళలో కూడా మనం గమనిస్తూ ఉంటాం. ఇది ఎందుకు వస్తుంది అంటే శ్వాస తీసుకునేటప్పుడు అది ఎయిర్ అనేది మనకి నోస్ నుంచి, బ్రాంకస్ నుంచి, ఈ వాయిస్ ఛాంబర్ నుంచి బ్రాంకస్ లోపలికి వెళ్ళే అవకాశం ఉంటుంది. ఈ మార్గంలో ఎక్కడైనా కూడా అడ్డంకి వచ్చినప్పుడు ఆ వాయిస్ యొక్క కొండ నాలుక యొక్క కింద భాగం సాఫ్ట్ ప్యాలెట్ అంటాం, అది ఎక్కువ వైబ్రేట్ అవ్వడం వల్ల సౌండ్ ప్రొడ్యూస్ అవుతూ ఉంటుంది. సో ఓవరాల్గా దీనికి ఉన్న రిస్క్ ఫ్యాక్టర్స్ ఏంటంటే మన మెడ మీద కొవ్వు అనేది ఎక్కువ పేరుకుపోవడం వల్ల దాని యొక్క వాయిస్ యొక్క వైబ్రేషన్స్ అనేవి ఎక్కువగా ఉంటాయి. దీంతోపాటు ఆండ్రాయిడ్ ఒబెసిటీ, మేల్ ఒబెసిటీ అంటే పొట్ట, మగవాళ్ళు ఎక్కువగా చూసే పొట్ట ఎక్కువగా ఉండడం వల్ల కూడా ఇది ఎక్కువగా ఉంటుంది. ఎవరిలో చూస్తూ ఉంటామంటే ఇది 50 వయసు పైబడిన వాళ్ళలో, ఎక్కువ మంది ఆల్కహాలిక్స్లో, ఎక్కువ మంది స్మోకర్స్లో, సెడెంటరీ లైఫ్ స్టైల్ ఉన్న వాళ్ళు, ప్రెగ్నెన్సీలో, థైరాయిడ్ సమస్యలు ఉన్న వాళ్ళు, కాల్షియం సమస్యలు ఉన్న వాళ్ళు, ఎక్కువ మందిలో మనం ఈ స్నోరింగ్ అనేది చూస్తూ ఉంటాం. వీటికి ఎలా నివారించుకోవచ్చు? స్నోరింగ్ని సపరేట్ పొజిషన్స్ చేంజెస్ ఉంటాయి. అంటే సుపైన్ పొజిషన్లో అంటే సాధారణమైన పొజిషన్లో పడుకున్నప్పుడు మన మజిల్స్, వాయిస్కి సంబంధించిన మజిల్స్, గొంతుకు శ్వాస సంబంధించిన మజిల్స్ రిలాక్స్ అయిపోతాయి. అంటే మన స్వరపేటిక సంబంధించిన కండరాలన్నీ దగ్గరికి వచ్చేస్తూ ఉంటాయి. ఆ టైంలో మనకి ప్యాలెట్ మజిల్ అనేది చాలా ఈజీగా క్లోజ్ అయిపోతుంది. దానివల్ల ఏమవుద్దంటే గాలి లోపలికి వెళ్ళకుండా నిద్రలోంచి బయటికి లేస్తాం. దీన్ని యాప్నియా అంటాం. సో ఇది బేసిక్గా ఎక్కువ ఒబేస్ ఉన్న వాళ్ళలో ఈ స్పేస్ అనేది ఇంకా తక్కువగా ఉంటుంది. సో వీళ్ళకి గాలి లోపలికి వెళ్ళడానికి ఇంకా ఎక్కువ ప్రాబ్లంగా ఉంటుంది. సో దీన్ని సాధారణమైన సుపైన్ పొజిషన్ అంటే నార్మల్ పొజిషన్ కాకుండా ఒక సైడ్కి తిరగడం వల్ల ఆ స్పేస్ని మనం పెంచుకోవచ్చు. అంటే పడుకున్న పొజిషన్ని కొంచెం ఒక సైడ్కి తిరిగి పడుకోవడం వల్ల దీన్ని మార్చుకోవచ్చు. దీంతోపాటు నాసల్ ప్రాంగ్స్ అంటే సపరేట్గా ఈ నోస్ క్యావిటీస్ ఉన్నాయి కదా, ఈ గాలి లోపలికి వెళ్ళడానికి నాసల్ క్యావిటీ మార్గాలు, వాటిని ఎన్లార్జ్ చేయడానికి సపరేట్ క్లిప్స్ ఉంటాయి. అవి యూజ్ చేయడం ద్వారా కూడా మనకి ఎయిర్ బాగా ఎంటర్ అవుతుంది. దీంతోపాటు ముక్కుకు సంబంధించిన దండం ఉంటుంది మధ్యలో. ఇది చాలామందికి 100 నుంచి 80% మందికి ఒక పక్కకు తిరిగి ఉంటుంది. దీనివల్ల ఏమవుతుందంటే ఒకవైపు ముక్కులోంచి ఎయిర్ ఎక్కువ వెళ్తుంది, ఒకవైపు తక్కువ అవుతుంది అనమాట. ఈ సమస్యని చాలా మైనర్ సర్జికల్ పొజిషన్తో కరెక్ట్ చేయడం ద్వారా మనం ఆ స్నోరింగ్ని ఓవర్కమ్ చేయొచ్చు. స్నోరింగ్ సమస్య తీసుకునే పేషెంట్కే కాదు, పక్కనున్న పార్ట్నర్స్కి కూడా ఎక్కువ ప్రాబ్లంగా ఉంటుంది. దానివల్ల వచ్చే సౌండ్ వల్ల అవతల మనిషిలో కూడా ఇబ్బంది ఉంటుంది. దీన్ని ఎందుకు మనం ఇంత జాగ్రత్తగా తీసుకోవాలంటే స్నోరింగ్ వల్ల గాలి పడుకునేటప్పుడు శబ్దం రావడమే కాదు, మధ్యలో శ్వాస ఆగిపోవడం. ఈ శ్వాస ఆగిపోవడం అనేది అంత మంచి సూచన కాదు. ఇది మెల్లగా స్నోరింగ్ ఎక్కువ అవుతూ ఉంటే అది హార్ట్ మీద ప్రభావం చూపిస్తుంది. దాన్ని హార్ట్ ఎన్లార్జ్మెంట్ చేసి కార్డియోమయోపతి అంటే హార్ట్ ఫెయిల్యూర్కి కూడా దారితీసే అవకాశం ఉంటుంది. ఈ హార్ట్ ఫెయిల్యూర్తో పాటు హార్ట్ యొక్క రిథమ్ డిస్టర్బెన్సెస్, దానివల్ల స్ట్రోక్ వచ్చే అవకాశం కూడా చాలా ఎక్కువగా ఉంటుంది. దీంతోపాటు నిద్రలేమి అనేది స్ట్రెస్, యాంగ్జైటీ ఇలాంటి కారణాలకి లీడ్ చేస్తుంది, మానసిక సమస్యలకు లీడ్ చేస్తుంది. సో స్నోరింగ్ అనేది చాలా తేలిగ్గా తీసుకునే అంశం కాదు. వాటిని మనం జాగ్రత్తగా గమనించి సరైన టైంలో ట్రీట్ తీసుకుంటే, సరైన టైంలో శ్రద్ధ వహిస్తే మనం చాలా ఈజీగా ఓవర్కమ్ చేయొచ్చు.